บายดีพี่น้องทุกคน สบายดีเอื้อยซาร่า สบายดีพ่อแม่พี่น้องทุกคนเด้อ ว่าจะอยู่ฝั่งไทยฝั่งลาวหรือต่างประเทศเนาะ หลังจากไปส่งสาวจอยมาก็วิ่งแก่นมาต่อพี่น้องเอ้ย จะข้ามไปมุกดาหาร ไปขอนแก่นพุ้นละพี่น้องเอ้ย พาพี่น้องไปหาหมอ เพิ่นกะ เอื้อยซินดี้ถามว่าเพิ่นเป็นหยัง เพิ่นเป็นแบบถุงน้ำเนาะในมดลูก เพิ่นเคยผ่าตัดแล้วอยู่ลาวสองเทื่อ แต่มันกะขึ้นคืนคือเก่าหั้นนะ อาจจะเป็นนำ บ่ฮู้มันเป็นนำหยังเนาะ สาเหตุเฮาก็บ่จัก มันก็หลายอย่าง ต้องให้หมอเบิ่ง แต่ว่าก็อยู่ฝั่งลาวก็มันก็ผ่าบ่ได้พี่น้องเอ้ย ฝั่งไทยก็บ่ได้ คันมุกดาหารนี่ต้องไปผ่าอยู่พุ้นแหละ ศรีนครินทร์ อยู่พุ้นน่ะ เครื่องมือมันทันสมัยเด้ เพิ่นก็บ่ได้เมื่อยดอก เอาดมยาดมไปนำ เพิ่นเมารถพี่น้อง ครับ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้เด้อ แล้วก็มีผู้ใดอยากมาหาอยู่ ยินข่าวว่ามี FC อยู่ขอนแก่นสิมาหาสาวกึมก็ทักเข้ามาในไลน์ส่วนตัวได้เด้อ ไลน์อยู่หน้าช่องอะไรมีอยู่เนาะ ได้ยินเมื่อไหร่ได้ยินว่าพี่อันน่ะว่าเพิ่นอยากมาหาสาวกึมเนาะ แต่ก็เลยว่ายินดีมาโลดมาโลด เพิ่นอยู่ไสก็อยู่น้ำพอง บ่ได้อยู่แถวขอนแก่นนั่นแหละ ก็บ่จื่อชื่อเพิ่นปานใด เดี๋ยวหันแนวใดก็เจอกันอยู่ขอนแก่นก็ได้เนาะ โอ้ย ยากเด้ขี่รถกับ บ่อยากสะดวกสบายปานใด ฝนตก เจอไปฮอดมุกประมาณบ่าย 2 ตอนนี้ 3 โมง ฮอดมุกอาจจะประมาณ 2 โมงครึ่ง ถ้าไวสุด 2 ทุ่มบ่ บ่ อาจจะไปฮอดฝั่งไทย 3 โมงครึ่ง 3 โมงครึ่ง คันฮอดมุกเลย แปลว่าฮอดมุกปุ๊บนี่ หลังจากออกจากด่าน 3 โมงครึ่งมันไปเลย 3 โมงครึ่ง 4 โมงครึ่ง 5 โมงครึ่ง 6 โมงครึ่ง 7 โมงครึ่ง ป๊าด 7 โมง ตีไป 8 โมงไป 8 โมง เพราะว่าเฮาคิดว่าเฮาขับรถไวบ่ได้ ทางมันลื่นนะพี่น้อง บ่อยากขับรถไวปานใด แต่ว่ากะอยากให้มันวิด อยากให้มัน ก็อยากฮอดขอนแก่นประมาณ ฮอดขอนแก่นประมาณ 2 ทุ่ม ใครอยู่แบบว่าขับรถยากอะนะ มันมืดกับเนี่ยนะ มันกะบ่แม่นทางบ้านเฮา บ่อยากชินนะ ต้องฮอดพุ้น เข้าเมืองขอนแก่นปุ๊บ เราต้องได้เบิ่งแต่ GPS เลย ถ้าบ่มี GPS มันไปบ่ถึง ไปบ่ถึงทางเลยพี่น้อง มันจักสิบอกว่าจั่งใด ใช้แต่ GPS แต่อยู่ประเทศไทยนี่บ่ลึก ถ้าบ่มี GPS นี่เป็นแปลว่าเฮานี่พิการ ไปไสบ่ถึง ไปไสบ่ถึง ความหวังอยู่นำ GPS บางคนก็คอมเมนต์ว่า สาวกึมคือบ่ไปเยี่ยมแม่ชีพิมพ์แน่ ว่าซั่น กะยังบ่ว่างเด้อพี่น้อง กะอยากไปหาเพิ่นอยู่ แต่ว่าสาวกึมกะคาเวียกหลายช่วงนี้ ก็เลย เพิ่นเฮ็ดเป็นตุ้ยๆเด้พี่น้อง อยู่ในอันรูปในเฟซบุ๊กเพิ่น ก็บ่ได้ทักหาเพิ่นดอก เพราะว่าบ่ค่อยได้ว่างปานใดเนาะพี่น้องเนาะ จั่งใดกะพุ้นแหละ เจอกันขอนแก่นเลยพี่น้องเอ้ย ไป ปิดก่อนก็ได้ตัวบี น้องเอ้ย ข้ามสะพานแล้วจ้า ฝนก็ยังตกอยู่คือเก่า โอ้ แสดงว่า ทางเลย แสดงว่ามันสิเซาตกเลย ทั้งนั้นมันออกสี แม่นบ่ แดดออกแล้วเด้ ทางนั้นเด้ ทางฝั่งไทย สว่างเนาะ เริ่มสว่าง ใช่ เห็นเลย FC เบิ่งวิวสะพาน ตัดมันตกดิน แค่แต่คนเริ่มบางแล้ว ส่ำคนเริ่มบาง เช้านี้คนหลายหลายหลาย มันคิดหลายอยู่แล้ว แต่ว่าส่ำนี้ขาเข้านี่สิบ่มี คะแนนขาออกนี่บ่มีส่ำนี้ ส่ำประมาณมื้อน่ะเนาะ แต่คันขาเข้าจักหน่อยนี่ โอ้ย รถเป็นรถแล้ว นั่นนี่ ขนาดเมื่อวานนี่เขามาส่ำนี้แหละ คนเต็ม คน นั่นแหละ กำลัง เห็นเจ้าลงคลิป อ้าว ป้าไปอีกเด้อเนาะวะ เพิ่นคือไปอีกเด้อเนาะ ไปซื้อเครื่องซื้อของวะ ไปซื้อเครื่องให้เขาเจ้า เที่ยวไปนาเนาะ ไปย้ายแอปโทรศัพท์แน่ก็บ่ได้ซ้ำ มันเพิ่นไปขอ OTP ใหม่ ปุ๊บ แดดส่องทางนั้น แสดงว่าทางนั้นสิบ่มีคนบ่ได้ ต้องคนเซาทางนั้น ไปขอนแก่นคนเซาแล้วบ่ได้ดอก อายุคันมันเซาพอได้แล่นรถ ถ้ามันเซาเขาก็แล่นไวได้ แล่น 90 100 มันก็ฮอดไวอยู่แล้ว คันเฮาแล่น 70-80 ก็นานฮอด คันเวลาแบบถนนมันบ่ลื่นแหละ ตะเว็นมันยังบ่ตกดิน เฮาเห็นทาง เฮาขับไวได้เด้ คันแน่ว่ามืดทุ่มหนึ่งนี่ก็บ่อยากขับรถไวอีก ย้านเนาะ ย้าน เพราะว่าเฮา คือสิว่าจั่งใด เลนเฮามันก็ทางเดียวกันอยู่ แต่มัน มันอยู่ อันพวงมาลัยเฮาอยู่ทางซ้ายเด้ คือเฮาก็บ่อยากเห็นหงรถนำทางนำข้างนำหยัง อันตรายเด้ เออ ถ้าแต่ว่าอยู่บ้านไทย บ้านเพิ่นนี่สิดีแนวหนึ่ง บ่ค่อยมีหมูมีหมาแล่นตัดหน้ารถเฮาดอก แต่เพิ่นก็ย้านแบบว่ารถมอเตอร์ไซค์อยู่ข้างทางบ่หยังบ่นะ เออ ต้องได้ระวัง ระวัง มันเป็นหยังมานี่ยากเนาะ อยู่ต่างประเทศเนาะ ลำบากเลย คือจะเฮาบ่รัดเข็มขัดนี่ก็ 3,000 บาทเลยแหละ เออ แล้วก็หลายอย่างแหละ เออ ต้องเคารพกฎ มาบ้านเพิ่น เฮาต้องรู้จักกฎหมายและเคารพกฎหมายบ้านเพิ่น เฮาก็สิบ่เป็นหยังเนาะ เด้อ ถ้าเฮาเคารพกฎหมายบ้านเพิ่น มันก็บ่เป็นตาย้าน บ่ต้องมีเพียงแค่ข้างหน้า FC เบิ่งนี่ เข้าประเทศไทยแล้วจ้า ถ้ารถเมล์สิไปทางซ้ายพี่น้องเอ้ย เขาสิเข้าช่องซ้าย ก็ไปทางรถคนโดยสาร ถ้ารถส่วนตัวเขาสิมาชิดขวา เพื่อว่าเขาสิเอารถนี้มาจอดทางนี้ แล้วเขาก็ลงทะเบียน 3 โมง 4 โมง 5 โมง คือสิฮอดไวอยู่ดอก โอ้ย ฮอดตะเว็นสิบ่พาสาวทันไปกินสลัดผักอีกบ่ ไปกินอีกเนาะ มื้อนั้นแซ่บอยู่ได้ เอาหิวข้าวก็เด้อ จะไปกินมื้อนี้เด้อ แม่น บ่แวะกินหยังกะอย่าเนาะ แม่น โอเค ไปทุกคน ไปกินข้าวอยู่พุ้น ไปเซ็นลง ไปเซ็นบัตรพี่น้องเอ้ย มาฮอดใกล้สิฮอดหลวงปู่ศิลาพี่น้องเอ้ย ตะเว็นก็คือแบบว่าขึ้นมานี่เนาะ น้อยหนึ่ง ฝนก็บ่ตก ก็ขับรถก็ได้ไวนี่พี่น้องเอ้ย คะแนนว่าอยู่แถวอันมุกดาหารกินนี่ฮะ โอ้ แล่นรถบ่ได้เลย เพราะว่าถนนมันลื่นเนาะ ตอนนี้เราก็มาฮอดใกล้สิฮอดหลวงปู่ศิลาแล้วจ้า ข้ามมาฮอดมุกดาหาร 3 โมงครึ่งพี่น้องเอ้ย ทำเวลาเนาะ เพราะว่าเราบ่อยากเสียเวลาหลาย มันสิช้าในการเดินทางเนาะพี่น้องเนาะ สองข้างทาง ทางไปขอนแก่นพี่น้องเอ้ย ฮอดหลวงปู่ศิลาแล้วจ้า ถนนเนาะ โอ้ พาพี่น้องชมวิวตะเว็นกำลังตกดิน แต่ก็จะครึมๆ เพราะมีเมฆบัง ขอบคุณเอื้อยสลาข่อยที่ให้กล้องดีๆ ได้ถ่ายวิวสวยๆ ให้ FC เบิ่งชัดเจน เพราะว่าตะกี้ก็ใส่รุ่นมัวๆ รุ่นว่า 14,000 15,000 ก็ยังบ่คมชัดเนาะ แต่รุ่นนี้ก็บ่ต้องใส่ไม้กันสั่นเลยพี่น้องเอ้ย แบบก็ดีเนาะ ขอบคุณเอื้อยสลาหลายๆ ให้เอื้อยสลาอยู่ดีมีแฮง สุขภาพแข็งแรงเด้อ การงานราบรื่นเนาะ น้องสิถ่ายไปได้กะ คือเห็นเอื้อยสลาทุกเทื่อ ทุกเทื่อเลย คันฮอด สิฮอดขอนแก่นประมาณพุ้นแหละพี่น้องเอ้ย 2 ทุ่มเนาะ คันว่าช้าสุด คันไวสุดประมาณทุ่มครึ่ง คันเป็นเวลาได้นะ ตอนนี้สกุลก็ขับรถ 110 120 แล้วแต่ วันนี้กะสิไปฮอดพุ้นก็ประมาณทุ่มครึ่ง กะคะแนนว่าตอนนี้กะกินเห็น FC น้องโตบี้เพิ่นโทรมา เพิ่นไปกินข้าวกินน้ำ โดย นำเพิ่นว่าซั่นซะ แม่น ใกล้โฮงหมอบ่ บ่โตบี้ แม่น คือว่าเฮาเบิ่งมื้อนั้นหั่นก็ใกล้ๆ แถวโฮงหมอหั่นแหละ ใกล้อยู่ซะเนาะ โดย ถ้าเฮาไปฮอดแล้วเฮาไปแวะหาเพิ่น ถ้าเพิ่นก็มีน้ำใจเนาะ อยากเลี้ยงข้าวเลี้ยงน้ำก็ขอบ เพิ่นอยากเลี้ยงตั้งแต่มื้อมารอบแรกพุ้นแหละ ถ้าพอกลับเนาะ แม่น เฮาอยากทำเนี่ย เฮาแบบ คือไงซะพี่น้อง เฮามาแล้วเฮาแบบบ่ได้พบหมอแล้วมันเสีย เบิดอารมณ์แล้ว เสียกำลังใจ บ่อยากพักผ่อน อยากกลับไปแล้วก็เมื่อยแน่ บ่ได้นอนแน่ กับแม่สาวโตบี้ก็พากันนอนบ่หลับเบิดคืน แล้วก็ตื่นตั้งแต่ตี 4 ตี 4 อัน ยังไปพ้อหมอ ซั่นเด้ ไปเว้ากันว่า เออ ว่าถ้าเจ้าไปแล้วเจ้าบอกว่าเขาเจ็บแฮงเด้อ ไปบอกห้องฉุกเฉิน ย่างลงไปรถ เราไปบอกห้องฉุกเฉินแล้วก็เขาก็สิเบิ่งว่าอาการบ่หนัก เขาก็เลยให้กลับบ้านแล้วมาใหม่ เพิ่นว่า โดย ก็เลยพากันกลับเมือมื้อนั้น ก็เลยแบบ เออ ไปตั้งหลักใหม่ซะว่ะ ในช่วงอ้ายกันว่ามันอุ้ย มันผิดเป็นตึก เพิ่นว่า ก็เลยพากันอยากกวด แล้วมันบ่ได้กวดเนาะพี่น้องเนาะ แม่น แต่ว่าแม่เฒ่าโตบี้ก็กังวลว่า เพียงบ่ได้ผ่าเด้ เพิ่นว่า จักสิเป็นไดเนาะ ข้อยเลยบอกว่าบ่ต้องกังวล เดี๋ยวก็ได้ผ่าอยู่ดอกว่ะ เชื่อข้อยนี่นะ ข้อยมาโฮงหมอขอนแก่นนี่หลายรอบแล้วว่ะ เพราะว่ามื้อนั้นมา มันมาถึงมื้อพักซื่อพี่น้องเอ้ย เฮาก็บ่ได้ติดตาม มันเป็นวันหยุดคัดตะเลิกเนาะ อัน 4-5 มื้อพี่น้องเอ้ย แต่ว่านี่ก็คือน่าสิได้ผ่าอยู่พี่น้องเอ้ย อ่ะ มื้อนี้เช็คแล้ว มื้อนี้เนาะ แม่น หยุด มื้ออื่นก็คือเพิ่นคือสิเข้าเวรเขายัง จันทร์ ปกติ อังคาร พุธ พฤหัส ศุกร์ เพิ่นทำงานเบิดอาทิตย์เลยบ่โตบี้ นั่นแหละ เฮาก็สิ คือสิได้พ้อ ก็อาจจะนัดมื้อผ่ารอบหน้าอาจจะมาผ่า แต่คันโชคดี ถ้าหมอเพิ่นเบิ่งว่า เออ โอเค มันใหญ่แฮง มันอันตราย เสี่ยงที่มันจะแตกอะนะ เพิ่นอาจจะผ่าให้เฮาเนาะ คิดว่าเด้ เพราะคันหาว่ามีเงินพร้อมนะ บางเทื่ออาจจะขอเพิ่นได้ คิดว่า โดย ผ่าเลย เฮาสิบ่ได้กลับมาหลายเทื่อ ประมาณนั้น แม่น คันเป็นไปได้ก็ไปรอบนี้ให้มันได้ผ่าตัดเลยก็แฮงดีเนาะ แม่น แม่น มันจะกลับเมือเลยก็ แม่น แต่ว่าก็พังเบิ่ง คือว่าสิโทรหาพี่สาวที่ว่าเพิ่นอยู่ขอนแก่น เพิ่นสิเดือน ว่าเพิ่นสิจองคิวให้เฮาหยังนั่นนี่ อะไรอย่างงี้ตลอด มันก็คิดว่าน่าจะได้คิดไว้อยู่ ภาวนาว่าให้ได้ผ่าไวๆ เฮาจั่งบ่ได้เสียเวลาหลายเทื่อเนาะ แม่น เพราะว่ามันก็อีต้นเพิ่นผู้ เจ็บก็ย่านมันแตกแน่พี่น้องเอ้ย แล้วก็กังวลอยู่เด้ สาวกุ้งก็กังวลแบบย่านเพิ่นมันรักแตกรักหยัง มันก็สิอันตรายเด้ เพราะว่ามันย่านมันมีเลือดเด้ โดย โอ้โห มันเป็นจั่งใดทางในเนาะพี่น้องเนาะ ไปพี่น้องเอ้ย พ้อกันขอนแก่นพู้นแหละพู้น สิไปพ้อกันอยู่ร้านอาหารผู้ใหญ่ใจดีพู้นแหละ สิพาไปเบิ่งว่าเป็นจั่งใดก็ได้ ปิดรถเท่ากับบี้ สบายดีทุกคน อีกรอบหนึ่งมาใกล้จะถึงตัวขอนแก่นแล้ว รถก็สิเริ่มๆ หลายๆ ติดๆ เนาะพี่น้องเนาะ รถก็สวนกันคือเส้นข้าวปุ้นพี่น้องเอ้ย กะเฮาก็ฮอด ถึงจุดหมายก่อนเกินคาด เฮาว่าจักโมงวะ 8 8 โมง เฮาฮอด 18 นาฬิกา 47 เอ้ย 44 นาทีทุกคน ถือว่าเฮาทำเวลาได้ดีเนาะ เพราะว่าระหว่างทางฝนบ่ตกเนาะ เป็นนิมิตหมายที่ดี แล้วก็ฝนบ่ตก ถนนก็บ่ติดปานใดทางมาเนาะ แล้วก็ทางเข้านี่ขอนแก่นนี่ก็สิติดหน่อยหนึ่ง ก็เป็นเรื่องธรรมดาเนาะ แต่ว่าถือว่าเฮาก็คือสิโชคดี มื้ออื่นเฮาไปหาหมอเนาะ เพราะฝนไม่ตก ตอนนี้เฮาก็สิเดินทางไปทางหาผู้ใหญ่ใจดี ทางบ่าวโตบี้เพิ่นจะเลี้ยงข้าวเฮาในมื้อนี้เนาะ ก็ดีใจเนาะที่มีผู้ใหญ่อุปถัมภ์ค้ำชูเดินทางมาไกลก็ได้ เฮาก็สิกินข้าวนำเพิ่นเนาะ จั่งใดก็ขอบคุณหลายๆ ผู้ใหญ่ใจดีเนาะ บ่เคยเห็นหน้าดอก สาวกุ้งก็ได้กินนำเนาะพี่น้องเนาะ งานนี้ สิไปหาเพิ่นอยู่ร้านอาหารมื้อนี้พี่น้องเอ้ย ฝากติดตามด้วยพี่น้องเด้อ เฮากำลังเดินทางไปเนาะ แล้วก็บ่เคยเห็นหน้าคือกัน เจ้าบ่เคยนะ มีแต่เพิ่นบอกว่า โดย เพิ่นเห็นมาขอนแก่นมื้อนั้นแหละ เพิ่นเลยอยากเลี้ยงข้าวพุ้นน่ะ ตัวเพิ่นเองอะ โดย ผู้เพิ่นเลี้ยงนี่กะ เพิ่นอยู่ขอนแก่น โอ้ อยู่อันนั้นหยังเกาะ เกาหลีพุ้น อ๋อ เพิ่นเฮ็ดเวียกเกาหลี แม่น แต่เพิ่นก็ติดตามเนาะ โดย เพิ่นก็คล้ายๆ ว่าเป็นฮ้านลูกหลานเพิ่น โดย ลูกหลานอยู่ใกล้เพิ่นว่า โดย เลยสิเลี้ยงข้าว โอ้ โดย ขอบคุณเพิ่นหลายๆ เนาะ โดย ให้เพิ่นอยู่ดีมีแฮง สุขภาพแข็งแรง ค้าขายร่ำรวย ธุรกิจการงานเฮ็ดหยังขอให้เพิ่นเจริญขึ้นไปหลายๆ ให้เพิ่นมั่งเพิ่นมีกว่าเก่า เด้ โดย แล้วเนาะ คนขอนแก่นเริ่มแล้ว บ่าวบี้เอ้ย เริ่มรถหลายติ รถกะจักสวนจักทางจักแอวจักขางได้ข่อยได้ข่อยอุ๊บเลยได้มาขอนแก่น ขอนแก่นตรงไปเพิ่นว่า อีกบ่เกิน 10 หลัก 20 หลักเนาะ โอเคพี่น้องคะ ไปเจอกันอยู่ร้านอาหารพุ้นแหละ ไปเบิ่งบรรยากาศนำกันสิเป็นจั่งใดก็ได้ โอเคพ่อแม่พี่น้อง เฮากลับมาทางถนนเลี่ยงเมืองเนาะ ไปกับสิริพาเฮาไปเนาะ จักเฮาสิหลงหรือเฮาสิรอด หรือเฮาสิล่วง แต่ว่าก็คือสิบ่เป็นหยังดอก เพราะว่าสิริลาวก็ฮู้ทางเนาะ ผ่านมาสิริลาวก็ฮู้ทาง ก็ได้พามานี่พี่น้องเอ้ย อันนี้ก็โทรศัพท์น้องโตบี้เพิ่นเบิ่งทางเนาะ สิริ เพราะว่าตะกี้ก็แต่คราวสมัยเขาขึ้นมาขอนแก่นใหม่ๆ นี่เบิ่งบ่ได้เป็นเด้ อยากให้พู้นแหละ พาแม่สีพิมพ์มาหาหมอตอนนั้น เอื้อยสลาเพิ่นให้พามาตะกี้ โอ้ย เฮ็ดเสร็จขอพาไป ขอไปมาริมมาลอย แต่ก็ขอบคุณเอื้อยสลาเนาะ แล้วก็ FC ทุกคนที่ผ่านมา หรือที่เพิ่นใส่เฮาไปเป็นสะพานบุญ ถ้าเฮาบ่ได้มาตอนนั้น เฮาก็สิบ่จักทางในตอนนี้ เพราะว่าเฮากะสิไปหาผู้อื่นให้พามากะเกรงใจเพิ่น เพราะว่าการที่เฮามาหาหมอนี่มันจุกจิก มันต้องตื่นแต่เช้า มานอนอยู่พี้ มาเดินทางมา มาเผื่อเวลา เพราะว่าการที่มาโรงหมอนะพี่น้อง พี่น้องคนไทยหรือคนลาวสิฮู้เนาะ แต่อยู่ทางอเมริกา อันต่างประเทศสาวกึ่มก็บ่ฮู้ว่า การมาโรงหมอคือกันบ่นะ คือต้องลงทะเบียน ต้องตื่นแต่เช้า ต้องมารอคิว มันคนหลายเนาะแม่นเนาะ ยิ่งโรงพยาบาลศรีนครินทร์นี่เป็นภาคอีสานอันดับหนึ่ง แพทย์หมอเก่งอยู่นี่ เฮาก็ต้องมารอเพิ่น เพราะฉะนั้นแล้วก็ขอบคุณเอื้อยสลา FC ทุกคนที่เคยให้กำลังใจ ให้พามา ให้เป็นแนะนำทุกสิ่งทุกอย่าง ก่อนสาวกึ่มสิมารู้จักกับโรงพยาบาลศรีนครินทร์นี่ก็ได้เป็นสะพานบุญ พาแม่สีพิมพ์มาหาหมอ ผ่าตัดเนื้องอกในท้องเพิ่น 30 กิโลพี่น้องเอ้ย จนปัจจุบันนี้เพิ่นเซาแล้ว เพิ่นก็ได้ไปบวชเป็นแม่ชีเนาะ ตามที่เพิ่นบอกกับ FC แล้วก็ทุกๆคนที่เคยให้กำลังใจนั่นแหละ เป็นบุญ เป็นสะพานบุญ แล้วก็ต่อบุญ ต่อบุญให้ถึงผู้อื่น มาพานางทันเพิ่นมาปาดมดลูกนี่แหละพี่น้องเอ้ย คันสาวกึ่มบ่มาตอนนั้นก็บ่จักเด้ บ่ฮู้หยังเด้ ข้อยก็เป็นบ้านนอก ข้อยก็เป็นบ้านนอกคือเจ้าหั้นแหละ บ่าวโตบี้เอ้ย สงสัยมันต้องปรับบ่จัก สงสัยมันต้องมีหม่องปรับ คิดว่านะ จังหวะ มันต้องมีแอปที่เฮาเข้าไป เฮาก็สิจัก ถ้าเกิดว่าตอนนั้นข้อยบ่พาเขามาเนาะ ข้อยก็บ่ฮู้จัก ตอนนี้ข้อยก็บ่สามารถพาแม่เจ้ามาได้เนาะ แม่น ก็คือมันก็เป็นประสบการณ์ที่เฮาได้เรียนรู้เนาะ บ่าวโตบี้ โดย ก็ขอบคุณผู้ใหญ่ใจดีทุกคน FC ทุกคน โดยเฉพาะเอื้อยสลาเนาะ ทางอเมริกา เอื้อยฮักสาวกึ่มนั่นแหละ เพิ่นให้พาแม่สีพิมพ์มา ให้เพิ่นได้บุญกุศลหลายๆ เพิ่นอยู่ดีมีแฮง สุขภาพแข็งแรง ลูกสาวเพิ่น ครอบครัวเพิ่น แม่เพิ่น อายุหมั้นขวัญยืน ปราศจากโรคภัยไข้เจ็บเด้อ บุญกุศลที่เคยสร้างเคยเฮ็ดมาก็กลับไปหาเพิ่นคือเก่าเนาะ มื้อนี้ก็ได้มาอีก พาเนาะ สาวทันมาผ่าตัดมดลูกอีกพี่น้องเอ้ย คันบ่มาพี้ก็บ่ได้เนาะ อันตราย เพราะอยู่สะหวันนะเขต อยู่มุกดาหารเพิ่นก็เอาบ่ได้ อยู่บ้านนางเฮ็ดบ่ได้แล้ว แม่น ต้องมารักษาอยู่โรงพยาบาลใหญ่ทางศรีนครินทร์พี้แหละ เพราะว่าหมอเพิ่นหลาย อาจารย์หมอหลาย เชี่ยวชาญหลาย ทุกๆโรคก็สิฮู้เบิดนะ ตัวบี้ เลย แม่น เฮาก็สิว่า หมอเก่งซั่นซะ แม่น หมอเก่ง อาจารย์หมอ แพทย์หมอ นักเรียนนักศึกษาอยู่นี่เบิดทุกอย่างพี่น้องเอ้ย จั่งใดก็ขอบบุญขอบคุณทุกคนที่ให้การสนับสนุนตลอดมาเนาะ โอเค ไปเจอกันอยู่ร้านอาหารพู้นแหละ ไปพี่น้อง เลย ไป